చక్కటి ప్రశ్న వేశారండి. చిరంజీవి గారి గురించి మనం ఈరోజు ఆరంభిస్తున్నాం. అయితే ఇక్కడ ఏంటంటే చిరంజీవి గారికి ఒక ప్రజారాజ్యం పార్టీ అని ఒక పార్టీ ఉంది. ఆ పార్టీ ఇప్పుడు ఎక్కడ ఉందో జెండాలు కూడా కనిపించట్టు, అది వేరే సంగతి అనుకోండి. అయితే ఇక్కడ ఏంటంటే చిరంజీవి గారి జాతకం మనం తీసుకున్నప్పుడు ఏంటంటే జాతక రీత్యా మనకి ఏం కనబడుతుందంటే ఇక్కడ 22 ఆగస్టు 1955 అని పుట్టినట్టుగా కనబడుతుంది. ఇది కూడా ఆయన చిత్తా నక్షత్రంలో పుట్టి ఉంది. ఇక్కడ ఏంటంటే కష్టాలు వచ్చినప్పుడు అందరికీ ఒకేసారి అన్ని కష్టాలు ఒకేసారి వచ్చినట్టుగా, యోగం వచ్చినప్పుడు అన్ని యోగాలు ఒకసారి కనబడినట్టుగా ఇది కొంతమంది జాతకాలు ఉంటాయి. సో ఆ విధంగా ఏంటంటే ఈయన జాతకాన్ని చూసినప్పుడు ఇక్కడ చిత్తా నక్షత్రం అవడం, తర్వాత కన్యా రాశి అవ్వడం, తర్వాత లగ్నం చూస్తే తులా లగ్నం అవడం, ఈ తులా లగ్నం శని ఉచ్చస్థితిలో ఉండడం, శని మహారదశ వచ్చినప్పుడు రాజయోగం ఇవ్వడం, ఇవన్నీ స్పాంటేనియస్గా ఒకదాని తర్వాత రావడంతో ఆయన మెగాస్టార్గా ముందుకు ఎదగడానికి పూర్తిగా దోహదం. పద్మశ్రీ అవార్డు రావడం, ఇవన్నీ ఆ గౌరవపదమైన అవన్నీ రావడమే చాలా కష్టం. ఒక వ్యక్తికి అన్ని రకాలైన యోగాలు రావడం అనేది చాలా, ఈ విధంగా శని యొక్క మహారదశలు ఇవన్నీ జరిగాయనికి మనం ఎప్పుడు ఆ దశను ఎప్పుడు కామెంట్ చేయడానికి లేదు. అంత రాజయోగం ఆయన చూపించిందన్నమాట. అంటే అంత స్పాన్ ఆఫ్ ఓన్లీ 19 ఇయర్స్ శని మహారదశలోని 94, 96 స్టార్ట్ చేసిందంతా అలా యోగం మీద వెళ్ళిందన్నమాట. అదేంటి సినీ ఇండస్ట్రీస్ కావాల్సిన రాజ యోగాలన్నిటికీ సంబంధించిన గ్రహాలన్నీ అనుకూలత అక్కడ బాగా కనిపించాయి. ఇది ఇక్కడే ప్రతి ఒక్కరూ ఏం చేస్తారంటే ఇబ్బందికరమైన స్థితి చూస్తారు. నాకు ప్రజల ఆదరణ ఉంది అనేసరికి ఆటోమేటిక్గా అనుకుంటే ఆ ఆదరణతో ఇంకేదైనా కూడా చేయించండి. అంటే ఇది జాతకాన్ని రాజకీయంగా ఎంతవరకు బలం ఉన్నదని విశ్లేషణ చేయడం చాలా అవసరం ఉంటుంది. చాలామంది ఏం చేస్తారంటే ఇక్కడ సినీ ఇండస్ట్రీలో ఉన్న వాళ్ళు చాలామంది ఇప్పటికీ నేను చూస్తున్నాను ఏంటంటే రాజకీయంలోకి రావడము, వచ్చిన ఎంతోమంది కూడాను ఒకసారి గెలవడం, లేకపోతే గెలవకపోవడము, ఓడిపోవడము, మళ్ళీ అదే కనుమరుగైపోవడం రాజకీయ రంగంగా, ఇవి మనం చూస్తూనే ఉన్నాం. ఎంతమంది సినిమా యాక్టర్స్ మనం చూసిన ఈ రకంగా ముందుకు వచ్చిన కృష్ణ గారు వచ్చారు, ఒకసారి గెలవడానికి ప్రయత్నం చేశారు. అలా కోట శ్రీనివాసరావు గారు వచ్చారు, ఒకసారి గెలవడానికి ప్రయత్నం చేశారు. అలాగే కృష్ణరాజు గారు వచ్చారు. ఇలా మనకు కనబడుతున్న మంచి ఫేమస్ ఆర్టిస్టులు అందరూ మనకు రావడము, ఇవన్నీ మనం చూస్తున్నాం. మనకి ఇదేంటి మన బాబుమోహన్ గారు కూడా ఒకసారి వచ్చి గెలవడం జరిగింది. ఇదంతా ఏంటంటే ఈ ప్రజాదరణ అనేది ఎంతవరకు ఉపయోగపడుతుంది రాజకీయంగా, అసలు రాజకీయ యోగం ఎంతవరకు ఉంది అన్నది విశ్లేషణ చేసుకుని ముందుకు వెళ్ళడం అనేది చాలా అవసరం పడుతుంది. దీనికి పెద్ద ఉదాహరణ చిరంజీవి గారి జాతకం అన్నమాట. ఇక్కడ చిరంజీవి గారికి వచ్చినప్పుడు అంత మెగాస్టార్, అంత మహారాజు, మకుటం లేని మహారాజు స్థితిలో ఆయన ఉన్నారండి. అంటే ఒక కిరీటం లేకపోయినాడికి రాష్ట్రానికి ఆయన మహారాజు లాగా సినీ ఇండస్ట్రీలో ఆయన వెళ్ళారు. ఇక 2008 ఆగస్టు సెప్టెంబర్లో ఆయన చేసిన ప్రయత్నం రాజకీయ రంగం అనేది అంటే ఇది స్వతహాగా ఆయనకి శనిలో రాహు యొక్క అంతర్దశ వచ్చిన సమయంలో ఆయన అటువంటి ప్రయత్నం చేస్తున్నారు. ఈ రాహు అంటే ధనస్థానంలో నీచ స్థానంలో ఉండడం అంటే రాహు ఎంటర్ అవుతున్న అంత యోగాన్ని పూర్తిగా ఒకదాని తర్వాత ఒకటి స్టెప్ బై స్టెప్ ఆయన యోగాన్ని కింద దించారని చెప్పడానికి అవకాశం అనమాట. అంటే అంత మెగాస్టార్ అయ్యి ఉండి పద్మశ్రీ, పద్మభూషణ్ ఇలాంటివన్నీ ఎన్నో అవార్డ్స్ తీసుకున్న వ్యక్తిగా ఆయన ఉండి డాక్టరేట్ తీసుకున్నారు. అంత స్థితిలో ఉన్న వ్యక్తికి ఈ రాజకీయ రంగం అనేది అంటే రాహు అనేవాడు వచ్చి ఎంట్రీ చేయించాడు. నీచ స్థానం ఉన్న రాహు వచ్చి అక్కడ ఆయనకి ఏంటంటే స్థానము యోగము రెండు చూసుకుంటే ప్రజాదరణ యోగము చూస్తే ఆ యోగం పడిపోతుంది, ప్రజాదరణ అలాగే ఉంటుంది అనమాట. ఇది అనలైజ్ చేయడం అనేది చాలా కష్టమైన పరిస్థితి అనమాట ఆయన జాతకానికి. సో ఆయన ఏమనుకున్న ప్రజాదరణ ఉన్నది యోగము రెండు ఒకటేలాగా ఉంది అనుకుని ఆయన ముందుకు వెళ్ళడానికి ప్రయత్నం చేశారనమాట. యోగం పడిపోయేటప్పుడు చెప్పి పడిపోతుంది. ఏ మనిషికైనా ఒక స్థితిలో ఉన్నప్పుడు ఆయనకి ఇబ్బంది కలిగిందంటే ముందు చుట్టుపక్కల వాడిని బంధించిన తర్వాత ఆయనకు ఆ దోషం అనేది చూపిస్తుందన్నమాట. యోగం వచ్చినప్పుడు నెత్తిమి పడినట్టుగా వస్తుందన్నమాట. అంచేతంటే ఈ దోషం తగులుతున్నప్పుడు అంటే ఎవరికీ తెలియదు, ఆ మాయలో ఉంటారు కాబట్టి పర్వాలేదులే, ఏం కాదులే, ఎవరికో జరుగుతుంది అని అంటారు. అది ఎక్కడో ఎండింగ్ లో చూపిస్తుందన్నమాట. సో ఆ విధంగా రాహు యొక్క అంతర్దశ వచ్చినప్పుడు ఆయన దశ మహాదశలోని శని మహాదశలో అంతర్దశ రాహు అన్నమాట. ఆయన 93లో మొదలైంది. ఇది ఆల్మోస్ట్ 2007 ఆల్మోస్ట్ నవంబర్ తర్వాత, అంటే 2008లో మొదలైందండి. 2007 నవంబర్ తర్వాత మొదలైంది. అది అలా వస్తూ ఏం చేసినట్టు ఈయన ఆల్మోస్ట్ రాహు యొక్క అంతర్దశలోని ఆయనకి ఇంట్లో కానీ ఎక్కడైనా చూడండి, ఇంట్లో ఉన్న పరిస్థితి చూడండి, తండ్రి గారు తల్లి గారి పరిస్థితి, పిల్లలు అన్నదమ్ములు అన్నిటి వన్ బై వన్ ఒకటి ఆయనకి డ్రాగ్ ఆన్ చేసుకుని ఉంటాయి. అంటే మానసికంగా ఒత్తిడి ఆయనకి రాహు తీసుకుని వచ్చింది అనమాట. అలాంటి పరిస్థితుల్లో కూడా చాలా మంది ఆయన సలహా ఇచ్చి ఉంటారు. నేను కూడా ఒకసారి 2008లో సలహా ఇవ్వడానికి ప్రయత్నం చేశాను. సో ఈ రాజకీయం అనేసరికి ఆయనకి అది పూర్తిగా సక్సెస్ఫుల్ అవ్వకపోవడం కారణం అంటే ఆ కాంబినేషన్ అనమాట. పూర్తి వివరాలకు సంప్రదించండి శ్రీ వేదమాత గాయత్రి జ్యోతిషాలయం, బ్రహ్మశ్రీ మంతా సూర్యనారాయణ శర్మ, లేక్ వ్యూ అపార్ట్మెంట్, 4th ఫ్లోర్, చిత్రపురి కాలనీ, ఖాజాగూడ, ఢిల్లీ పబ్లిక్ స్కూల్ ప్రక్కన, నానక్రామ్గూడ, హైదరాబాద్ 5,08,000. ఫోన్ నంబర్స్ 8855559147, 8855559148, 9963267500, 9396772133.